뭐야? 쓰기 해서 글쓰기 해서 그다음에 또 어디로 가야지? 제목. 제목 오. 여기다 댓글 달 수 있는 거겠지? 댓글. 자 비니지니 왔다 자 등록 간다 한 사람 댓글 왔다 가는 사람 댓글 새로 고친 거 가지 마요. 이거 F5 눌러요. 새로 고침은 F5입니다. 어떻게 이제 가입하시는 방법은 이제 다 저희가 설명드린 것 같은데 우와 신기하다. 자 어렵지 않죠 스테이? 네. 정말 쉽습니다. 어렵지 않습니다. 네 여러분도 함께 하실 수 있어요. 있습니다. 그쵸. 여러분도 함께 하실 수 있습니다. 네. 자 오늘 해보니까 어때요? 네, 굉장히 재밌을 거예요. 그리고 앞으로 기대 많이 해주세요. 네네네. 그리고 뒤로도 많이 기대해 주세요. 그리고 옆으로도 기대 많이 해주세요.